บ่าวอีสานในเมืองกรุงมาแล้วเด้อครับพี่น้อง บุ้ย มื้อนี้เมนูกับแกล้มมีชื่อว่ายำหมูตะไคร้เนาะพี่น้องเนาะ มาเด้อ มาเด้อ มาฉลองวันหวยออก ถามว่าถูกหวยบ่ บ่ถูกครับพี่น้อง วิธีทำง่ายๆ พี่น้อง แค่เฮาเอาสันคอหมูนะครับ เลือกเฉพาะที่มันมีมันแซมๆ นำแหน่เด้อพี่น้องเด้อ มันจะได้แซ่บ เฮาก็ลวกมันพอประมาณเนาะ อย่าให้สุกคักหลาย เดี๋ยวมันสิหยาบ ลวกเอาพอประมาณ พอให้มันสุกๆ แบบนี้ล่ะพี่น้อง ต่อไปก็มาเฮ็ดน้ำยำเนาะพี่น้อง จากใส่น้ำปลาไปก็ตามด้วยน้ำตาลบักพร้าวเนาะ มันจะได้หอม ตามด้วยผงเยซูเด้อพี่น้อง แล้วก็คนๆๆ ให้เข้ากันแบบนี้เนาะ เพิ่มเติมด้วยน้ำกระเทียมดองครับผม เพิ่มรสชาติ เพิ่มความกลมกล่อมของน้ำนะครับ ตามด้วยพริกแดงจินดาปั่นนะครับ แล้วก็บีบบักนาวใส่สักสามสี่เฟืองนะครับเนาะ โอ้ย เรียกจั่งใดเนาะบัดนี้ คนๆ ให้เข้ากัน แล้วก็ซิมเบิ่ง แซ่บหั่นตั่วพี่น้อง บัดนี้ก็เอาเนื้อที่เฮาลวนไว้นะพี่น้องเนาะ เอามาคนๆๆ ให้เข้ากันนะพี่น้องเนาะ เฮ้ย น้ำลายแตก น้ำลายแตน บัดนี้ก็จะใส่ตะไคร้นะพี่น้องเนี่ย โอ้ย ผักข่อยก็เหี่ยวๆ เนาะ เก็บไว้ในตู้เย็นเนาะพี่น้อง คนๆ คลุกๆ คลุกเคล้าให้เข้ากันแบบนี้ล่ะพี่น้องนะ เบิ่งสีสันหน้าตาเป็นตาจวดคักแท้พี่น้องเนาะ เมนูกับแกล้มมื้อนี้นะ อาจสิพากย์ติดๆ ขัดๆ แหน่เด้อ เพราะว่ามันบ่มีสคริปต์ พากย์สดๆ เลยเด้อพี่น้อง อาจสิฟังบ่เข้าใจก็พยายามแหน่เด้อ มา บ่เว้าหลาย ใหญ่ห่าง มาจวดกันเลย แซ่บบ่ซ้ำ จำสูตรบ่ได้ บ่มีสูตรตายโตเนาะ ขาดหยังก็เติมนั่นไปนะครับ แล้วก็มาจวดมากินกันแบบนี้ล่ะพี่น้อง มา